적어주시면 되는데 저희가 이메일로 안내문 하나를 보내드리고 있어요. 그래서 이메일은 꼭 적어주셔야 되거든요. 이 행주 같은 거는 꼭 필요할 것 같고, 이런 털도 갖고 싶은데 좀 생각보다 비싸요. 머그컵을 많이 놓지는 않을 것 같아서 좀 고민을 하고, 아마 거기에 있는 소파가 요거일 것 같아요. 색깔은 다른 거고, 소파 덮개 같은 거를 구매하려고 합니다. 요거 하나를 사야 될 것 같아요. 구매를 하는 게 좋을 것 같아요. 필요한 모든 것을 준비해둔 이케아의 훌륭한 서비스를 경험해보세요. 자취하면 또 가성비니까. 화장실에 놓으면 좋을까요? 우유? 지금 우유랑 산책 나가면서 저 마키컬리 상자도 버리고 편의점에 잠깐 들려서 얼음 좀 사오려고 해요. 거기서 뭐해? 우유 거기서 뭐해?
엄마가 이 파를 손질해주고 가셨어요. 그리고 팥뿌리는 국물 내는데 되게 유용하게 쓰인다고 이렇게 말려주고 가셨어요. 이제 다 말라서 모아서 냉장고에 넣어두려고요. 짜잔! 우유, 간장 계란장을 만들어 놓으려고요. 지금 일이 있어서 잠깐 밖에 나갔다 오려고 합니다. 1층입니다. 표준 세탁. 오. 여보세요? 엄마, 빨래가 완료됐다고 해서 열어봤는데 물이 하나도 안 나오고 돌아가기만 했는데 무슨 일이야? 그 세탁을 안 눌렀나 보지. 스타트?